咩话？上次张哥大水浸，雪崩嘅真SUV竟然冇事，梗系啦！又高身又四驱，打风落雨水浸，使乜惊啊？唔信，趁住今日黄雨，细佬即刻试俾你睇。落大雨嘅情况下，高速公路最惊俾水浸截咗个界线。就算行龙长度咁，但弯曲又快，都咬实条路，屋企人就放心晒啦。 再醒多呢样嘢，Cortron用咗前后独立悬挂，加上全时间四驱同 Active Top Watering 系统，就算大雨行山路都劲好弯。呢啲真材实料咪见臭咯。离地佢有220mm， 涉水深度仲高到成半米咁多，打风落雨水浸都唔使担心啦。仲有最新 IC 主动安全系统，直头都有帮手帮你避免交通意外。呢口架有咁多安全设备。 仲有天窗電動座椅、11.6寸 Touch Bar 同18寸大鈴，咁多豪華設備，咁抵玩，仲等咩啊？快出車啦 ！Subaru。